চিপায় 100 টাকা কি যাবে দে বলে চিপা কি দেখ আমি কত সুন্দর করে করি দেখছিস তোকে এই জন্য বসলাম তুইও কর তোর যে ওকে হ্যাঁ গাইস আসো চিপাই 100 फील किया हाँ क्या फील करता है क्या फील करता है दस दफा हो गया फील किया हाँ क्या फील किया थानू ते यही फील होया कि गोलियां समेटी तू अंदर ले ছি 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 কি ছি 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 নিস্তব্দ নমস্কার বলকো আসসালামু আলাইকুম ছি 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 কিসের ছি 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 হ্যাঁ